हेलो फ्रेंड्स वेलकम बैक आज आपर ऊर बड़ इजी और टेस्टी रेसिपी लो हल मासर पेटू मासर पेटू आज बेंगेनेरे बनाम और सम्पूर्ण रेसिपी तो जानवे आम भिडिओ सम्पूर्णक चाक और आम चेनेल रूपान्तर सबसक्राइब कर नपहरब धन्यवाद तेंते आहकसुन आमी सम्पूर्ण रेसिपीटो आरम्भ करूँ। प्रथम आमक रेसिपीटोर कारणे जिखिनि सामग्री लगे हे सामग्रीखिनि आमी चाइ लैछो। आमक लागिब नहरु केफुटामान सरु सरुके काटि लब लागिब, पियाज सरु सरुके पियाज काटि लैछो, इया आमी केसा जलकिया सरु सरुके काटि लैछो, कलर खार दुइ चामच कलर खार आरु इया बेंगेना सरु सरुके काटि लवा बेंगेना आरो मासर पेटू। एक्चुअली परिमाण किनि आपनर मासर पेटूर परिमाणर ऊपर डिपेंड करे, जदि बेसिके मासर पेटू थाके तेने होले अलपमान आपनलके परिमाणटो बढ़ाब लागिब। नहरु आमी जेतु आमार मासर पेटू अलप बेसि नाय ओटिके आमी कमके लिसु। एतिया आमी आमार रेसिपिटो आरम्भ करू। प्रथमे आमी पेन एखनत मिठातेल दि लैछो, मिठातेल खिनि गरम होवार पछत आमी तात काटि थुवा पियाज खिनि दि दिसु। एतिया पियाज खिनि आमी किछु देरि भाजि लम अलप रंगसुवा हलके। पियाज खिनि भजा होइ गैछे, एतिया आमी इयात नहरु काटि रखा नहरु आरु केसा जलकिया खिनि दि दिसु। এখিনি আমি অলপ দেৰি লৈকে আমি ফ্রাই কৰি লম। এতিয়া আমি মাছৰ পেটুখিনি মিলাই দিছো। এতিয়া আমি কিছু দেৰি ফ্রাই কৰিব লাগিব, এনেকে কিছু দেৰি ভালকে ফ্রাই কৰি লোৱাৰ পাছত এতিয়া আমি কাটি থোৱা বেঙেনা যিখিনি আছিলে সেইখিনি ইয়াত মিলাই দিছো। এয়া আমি নিমখ দিছো সোৱাদ অনুসৰে আৰু অলপমান হালধি দি দিছো। এতিয়া আমি কিছু দেৰি ঢাকি ৰাখিম। দুই তিনি মিনিট সময় ঢাকি রাখার পাছত আমি পুনের তাত যিখিনি খার আছিলে কলর খার এই কলর খারখিনি দি দিছো। এতিয়া আমি কিছু দেরি ভাজিম যাতে আমার বেঙেনাখিনি ভালকে সিজি যায়। আমার রেসিপিটো প্রায় রেডি হয়ে গেছে, কিছু দেরি ঢাকি রাখিম। এতিয়া আমার গুটেখিনি ধুনিয়াকে মশলাখিনি বেঙেনাখিনির লগত মিলি গৈছে আৰু কালারটো ধুনিয়া হৈ উঠিছে। তেন্তে ফ্রেন্ডস আমার মাছৰ পেটু রেডি হৈ গল। দেখিছে নহয় কি ধুনিয়া কালার হৈছে আৰু খাবলৈ বহুত সোৱাদ। তেন্তে আপোনালোকেও কেতিয়াবা ঘৰত ট্রাই কৰক মাছৰ পেটুৰ এই ৰেচিপিটো ট্রাই কৰক আৰু লগতে আমাক কমেন্টত জনাব কেনেকুৱা লাগিল আমাৰ ভিডিঅটো। আৰু যদি আমাৰ ভিডিঅটো ভাল লাগিল তেন্তে লাইক এটা কৰিলে আমি উৎসাহিত হ'ম আৰু লগতে আমাৰ চেনেল ৰূপান্তৰ অসমক সাবস্ক্রাইব কৰিব নাপাহৰিব। আৰু আমাৰ চেনেলত এনেকুৱা বহুতো ইণ্টাৰেষ্টিং ভিডিঅ আছে, ভাল ভাল ৰেচিপি আছে, আপোনালোকে চাব। আৰু আপোনালোকৰ কিবা যদি সাজেশ্যন থাকে তেন্তে আমাক নিশ্চয় কমেন্ট কৰিব। ধন্যবাদ।